แม่นบ่มีคำแก้วมณีนิลล้ำค่า ขยันหาเกยไว้อยู่ไสนั่นก็บ่ตาย มีวิชาติดตัวไว้ส่ำได้นาแสนท่ง แม่นว่าโห้งท่วมแล้งตายแห้งนั่นบ่มี ชาตินักปราชญ์ว่านี่แม่นตกที่อับเฉา ก็ยังเอาต้นโตขว้มขัวความแค้น แสนสิขมขัดข้องขมขื่นในใจ ก็ยังยืนอยู่ได้บ่มีมื้อจ่อมจมแท้แล้ว อันนี้เป็นบรรยากาศการเรียนการสอนยามมื้อแลงภาคค่ำครับ นักศึกษาปริญญาตรี ซึ่งเทอมนี้ครูนนท์ก็รับผิดชอบหลายสาขา บ่ว่าสิเป็นบัญชี โรงแรม สารสนเทศ เทคโนโลยี ธุรกิจดิจิทัล แล้วก็โลจิสติกส์ ผู้ลางคนเฮ็ดงานยามมื้อเช้า ยามมื้อบ่ายตกแลงมาก็มาเรียนหนังสือ ถือว่ามีความมุ่งมานะพยายามพัฒนาตนตัวเองให้มีความก้าวหน้า เพราะว่ามรดกตกทอดสิ่งสำคัญที่สุดที่พ่อแม่สิมอบให้เฮาได้ นั่นก็คือการศึกษา เพราะว่าเพิ่นบ่สามารถอยู่นำเฮาได้ตลอดชีวิต เฮาก็ต้องเอาสติปัญญาเหล่านี้ละแสวงหาเงินทอง พัฒนาความก้าวหน้า สร้างความสุขให้ตนเองและครอบครัว เพราะว่ามรดกที่สำคัญที่สุดนอกจากการศึกษานั่นก็คือร่างกายที่ยาววาหนาคืบนี่ละ ได้มาแล้วครบ 32 ประการ ก็มาสร้างเอาเฮ็ดเอา อย่าไปรอเงินทองเข้าของ เรือกไร่นาสวนจากพ่อจากแม่อันเป็นมรดกภายนอก เพราะฉะนั้นแล้วครูนนท์ก็ส่งกำลังใจให้นักศึกษาทุกสาขาวิชาทุกชั้นปีที่มาเรียนภาคค่ำรวมไปถึงเสาร์อาทิตย์ มันเปรียบเสมือนเฮากำลังพยายามปีนขึ้นไปยอดเขา อาจสิเมื่อยสิล้า มีปัญหาอุปสรรคแหน่จักหน่อย แต่วิวเทิงหั้นสวยงามเสมอ ที่สำคัญบ่มีผู้ใดถิ่มถ้วยรางวัลไว้ตีนเขา ขอให้ประสบความสำเร็จได้รับปริญญาไปพร้อมๆ กันเด้อครับเด้อ